บ่าខ្ញុំបាទហងចក្របាលមីសូមជម្រាបសួរដល់លោកលោកស្រីប្រិយមិត្តដែលតាមស្ដាប់វិទ្យុខ្មែរពិភពលោកជារៀងរាល់ថ្ងៃទៅតាមប្រព័ន្ធអន្តរបណ្ដាញបាទថ្ងៃនេះខ្ញុំបាទបានជួបលោកប្រតិជាគឹមច័ន្ទវងគាត់ជាលេខាខាងកបអញ្ចឹងហើយលោកហ៎បាទបាទអាថ្ងៃនេះប្រហែលថ្ងៃនេះគឺដូចលេខាធិការកបបាទលេខាធិការកបហ្នឹងគឺថាប្រហែលថ្ងៃដូចជាបាត់សម្លេងបើសិនលឺហើយសុខសប្បាយយ៉ាងណាដែរណាសុខទុក្ខធម្មតាទេអ្នកឈឺតោងតែមានទុក្ខខ្លះអញ្ចឹងហ្នឹងធម្មតាបាទប៉ុន្តែឥឡូវខ្ញុំសុំសួរថាពេលដែលបងបញ្ជូននៃណាសមាជិកបាតិកាដើម្បីទៅខាងជេណាវ៉ានោះគឺថាតើបានលទ្ធផលយ៉ាងម៉េចដែរសូមឲ្យបងជួយរៃរាប់និងជម្រាបដល់បងប្អូនប្រជាពលរដ្ឋយើងបានស្ដាប់បានជ្រាបផងពីព្រោះក្រែងលោកបងប្អូនខ្លះគេចង់ដឹងពីដំណើរទស្សនកិច្ចនឹងទៅជេណាវ៉ានោះដែលសូមជើញបងមានប្រសាសន៍បាទតាមនៅក្នុងឱកាសនេះមុននឹងរៀបរាប់អំពីការទៅជេណាវ៉ាខ្ញុំគឹមច័ន្ទវងលេខាធិការកបៈសូមអំពាវនាវនឹងឲ្យរដ្ឋាភិបាលខ្លះព្រោះយើងបានបញ្ជូនសមាជិកសមាជិកា3នាក់ទៅ UN ទៅខាងជេណាវ៉ាមិនមែនមកខាងញូវយ៉កទេហើយឥឡូវហ្នឹងកំពុងតែធ្វើដំណើរកំពុងតែនៅជេណាវ៉ា2នាក់ម្នាក់ហ្នឹងត្រឡប់មកវិញហើយព្រោះយើងទៅពីអាទិត្យនឹងឲ្យ2នាក់ទៅអាទិត្យទី1រួចហើយម្នាក់ត្រឡប់មកវិញម្នាក់ទៅនឹងហើយគឺមានណែទេវីណែសិនទេវីហើយលោកបណ្ឌិតបូបាងហើយនឹងលោកវ៉ាសរឿននៅខាងកាណាដាបណ្ឌិតបូបាងនៅខាងសហរដ្ឋអាមេរិកនឹងហើយដូច្នេះឯងខ្ញុំសូមពាវនាវដល់សមាជិកសមាជិកានិងសប្បុរសជនដែលមានបំណងចង់ជួយពីព្រោះអ្នកទាំង3នឹងទៅចិត្តទៅវលន្តីទេនឹងហើយហើយចេញដោយខ្លួនឯងអានឹងគឺថាឆ្នាំបាយដូចខ្ញុំជម្រាបថាឆ្នាំបាយសូមមកពេទ្យនឹងហើយពួកយើងសមាជិកសមាជិកាកបផ្ទាល់អ្នកគណៈកម្មការនឹងក៏បានចូលរួមជាបច្ច័យខ្លះហើយអ្នកផ្សេងផ្សេងក៏បានចូលរួមខ្ញុំសូមថ្លែងអំណរគុណដល់អស់លោកលោកស្រីដែលបានជួយទំនុកបំរុងកបៈនឹងក្នុងរយៈមួយឆ្នាំនេះយើងបានដំណើរការទៅមុខទោះបានមិនលឿនក៏ដោយក៏សូមក៏បានទៅបន្តិចម្ដងបន្តិចម្ដងយើងទៅ UN បានលើកទី1បានម្ដងហើយពីឆ្នាំទៅមិញឥឡូវនេះទៅលើកទី2ហ្នឹងហើយហើយបើសិនជាបងប្អូនអស់លោកលោកស្រីមានបំណងចង់ចូលជាបច្ច័យទោះតិចក្តីច្រើនក្តីហ្នឹងហើយហើយអ្នកខ្លះហ្នឹងក៏ជាសមាជិកហ្នឹងហើយបង50-60ប៉ុន្តែយើងមិនជាទៀងទាទេគឺថាទៅតាមដំណើរដូច្នេះហើយសូមបើសិនជាបងប្អូនធ្វើវិទ្យាទានសូមមេត្តាទៅសេសែកមកកបហ្នឹងហ្មងណា PO Box 1225 Renton Washington 98056ហ្នឹងហើយរួចហើយបើសិនជាមានចម្ងល់សូមមេត្តាតាក់ទងមកខ្ញុំ206-713-2083ឬក៏ janwongkin@yahoo.com ដូចជាបងប្អូនបានឮជាញឹកញាប់ហើយនៅក្នុងឱកាសនេះសូមថ្លែងអំណរគុណដល់លោកស្រីសុរវុធបានចូល100ហើយលោកយន់ឌួង50ហើយខ្ញុំនឹងក៏ចូលដែរដើម្បីចំណាយផងអីផងនឹងចូល200ដុល្លារហើយលោកអ៊ុំហាចូល100ហើយលោកលេវឆេងហៀតចូល100ហើយគាត់បន្ថែម100ហ្នឹងមកឲ្យខ្ញុំអ្នកជំនឿទៀតសូមអរគុណលោកស្រីអុចចាន់នារីនៅខាងញូហ្សេឡង់ហ្នឹងផ្ញើមក100លោកកំហ៊ុនណែ60ជាអគ្គហិរញ្ញិកហើយលោកប្រធានប៉ែនសរួម100ជួយលោកវ៉ាសរឿនទៅ
นี่ให้คางออสเตรเลียบานพญามาจำนวน500ดอลลาร์ไงดำไปช่วยจุดนกบมรองดอลกับป่าเยิ้งไงดึกในให้สมไฟนอกุนเรานึ่งยืนบานช่วยสมาชิกบานติงสมบัติกับปาลฮอกบานมันเนี่ยแต่ได้ที่เนี่ยตีดนึงมันบานติงเอาไอ้เนี่ยตายจะยืนหนึ่งเรียมเบอร์หรือก็ซองตามกล่าวอีดอสมไปโตจอนเนี่ยวันลนทีก็ทายจราแต่จังไงปัญไดตุกจะยางนากระดอยก็ยืนคอมตรังแปลงเพื่อให้ขนมระยะปีเจ็ดนี้ยืนมันจนบานในเพื่อการรวบรวมเจียรัตพอลได้ปัญไดรัตพอลได้บานเอามาสอนมันนึงที่จุ่มรวยหายที่บานเลิกอมปีตรกมาเยืนนั่งไอตามมองมันเด็ดโบบานเฮยหนึ่งกัญญาเซนเตวีบานเอาจำนังยมปรึกใหม่นั่งนั่งไอทางรัฐบาลนั่งเกี่ยวกับไก่สบายนะนั่งไอปัญไตสัตว์ปูเจ้าปูกะฮะกะฮะเป็นยูเอ็นเกี่ยดังครุขเลียเกี่ยสายเกี่ยยมนั่งไอเฮยขนมอัดติดกรอยนี้เกี่ยนึงเทอร์รีพอร์ตที่สกมายมาตีดไปสังกัดอ่อยงวนจะเลยยูแมนไรจะเลยในสถิติมนุนั้นนังไงเฮยปะเฮลที่อาโจลดอดลมาไปใบตุลาโดยเจในไงในในโลกของลึมก็บานเฟื่องปฏิกรรมเราออสเตรเลียเฮยเมียนเราสหรัฐอเมริกนังไงเฮยเราแคนาดาเราประเทศฝรั่งนั่งไงอาลมังนั่งไงเธอรวมเคลียร์ดังใบกอลโต้ดอลเมเคียตกอฮุนเซนนะได้บานเธอทำนาตลอดเต้าเกี่ยวกับบีบอลโพดลางวิ่งนั่งไงให้ขนมจัดหมดนั่นคือทางเมียนทางนี่นี่นั่งบานบันดอลพิเจโปรันให้ก็เหาะเจตีดนะก็เหาะเจตาอดเมียนงอกเมียนไอเจไอเจ้าเจือหลบบู้ใครนัดตลอดเมาหลบบู้ใครในเนี่ยแต่เฮียนนั่นตัววิ่งยังกูไอ้ออสมนายกูไอ้ออสจานะนั่งไอ้ไปเจโปรัดเนี่ยเมียนแต่จะเตรียมการสู้ให้ยังเมียนดอลในกับเพลิงโยตุบังไปเจโปรัดพลุกับพลูพลุดอกพลูไอ้ให้มันเอางอกในนาบ้านนั่งไอ้ให้โยมเจ้าตรองตรองธรรมดองอันนั้นคือทายวนเนี่ยพอยวนเวสังคอยสมบัตินะดังใบโยจะได้ขมายเยิ้งปัญไตคนแสนบริเยปียวนวิ่งคือทาสงัดหมดชึ่งนั่งไงให้บริสันเยเกนเยวิ่งคือทาจับเกดากุกโดยเจลือประมาณไงนี่ในทายนาเจ้าซอมแดงสีนาโยตึกใดจะเอาเจียตรองครวนเพื่อทรายยังเกลคืออะไรจังการใบมุมจังการนี่นี่นั่งมันกึ่งโยต์เอายูนได้ซ้ำประเทียนสัตว์เก่าสัตว์ชั้นนำห้าหกสัตว์ชั้นนำไอโกนหุ่นสายหนึ่งไอเฟอร์ฟลูนไอได้โยต์เอายูนตัวเตี้ยตรองกลายหนึ่งให้ได้ยืนจอดทายูนนั่งยังไงโดยเฉพาะหุ่นสายหนึ่งไอคือขี่ยูนจำลองยังไงให้ตะปูบอเวียนนั่งก็ขี่ยูนได้คู่ครูนขมายบาลยูนนะนะยังไงโดยเจโลกของดึงกดเมียนภาษาเหม่งจังนกนงปาตกรรมนั้นก็พวงเถื่อนังไอคือถ้าบานเอาจุดใดเจ้าเกไอเจ้าซอมเลียงซีบันไดยมสไดนะซอมเลียงซีปะแฮลเจมันบานมาโจรวมเถื่อปาตกรรมจมวยออโลกต่างอ่อนนั่งเตเราคางปรังเราบริษัทเยบานกวดโจรวมเตี้ยแต่นั่งรัตละอแม่แตนปัญไตมันดังทากวดเธอคางในจัลลานั่งโจรวมหรือก็อย่างไม่แก่นั่งยืนมันดังดิดึกในไอ้สมเตียวเนียวเกียรติไม่มาลองที่ยึดดอลสมาชิกสมัยกิกาสมิตาช่วยนั่งไอ้ตัวเจ็ดแตกตัวช่วยดังไรนั่งไอ้ดำใบสำราญจุกดอลเนี่ยได้บานสมัครเจ็ดต
tàu hay nấu không đứng coi dương đôi chân riệp mình chẳng cứ xa dương bàn chui sự mật của bà họ đòi xin thì vì phó hay nên chui chui chân bằng đây lọt chân á chui này phạt mình hồi nè chẳng bày nâng bàn sẵn đầu cứ ọc vào mùi rồi đọc pin đô la nè được này ai cứ thay nhung sống phai nó còn chia để phần mà đón tiếp đó là ở lô lô trai để bàn miền sự thiệt chết là như ngay hay ngày nét nhung bàn từ chết nó cứ lô này khang lô mà nấu khang New York bàn này quạt bàn châu mà rồi $70 lúc bà lúc bong yêu trong click một hai ngày phân nát cắt ngay xong cấp học phân trái ngay cắt cho quên phôn cắt nát kiếp ngay nát học tập nát học tập ai chỗ tàu khang yu ăn nâng bàn hai tập lịch nát bàn rồi chết sắp nâng bàn yu tàu nát trong thân địa kia hai tầm bay nâng chui xâm ra tốc đoàn là phê cả chuẩn dương chậm bay nâng từ xin hai cửa thật xong ọt tập nâng ngay xong lộ phong chạc ra bà rầm mấy nguyên tử xa hãy cửa xong đi tàn chơi bạc đôi chìa ở hai đôi chìa ạc miền ấy dù bó lấy chế quan là trong đơn làm phì khang nâng Australia tức là tam dương đơn đùm ná tôi xin hạ cách ưu đùm ná từ phật chung nên sẽ có dân sẽ có nó cứ thằng ai chọc vào họ nó cứ thằng ai ti đập vào môi nữa đập vào môi thì thằng ai ti đập vào phớt đập vào bầy mình chẳng nói bao đó chứ là những trong lưu đầm năng lưu khơi nơi con đường công Facebook thay lô hoàng lim nó quạt vừa bắt đặc cam thì thằng ai nhìn tỏ tờ tớ khi em chọn đăng ta bắt đặc cam nó quan là thơ chỉ cần một cách tế được môi dương thơ tô chanh nơi trong mục ở đây này lúc đến xâm đạch ấy nâng tầm đón rưu mùi còn là thơ cầm rục cách vì thằng ngày này to tới thật ngày mùi rưu thơ là hốt đó thật ngày mì tinh tầm đón nhưng chọn đằng đằng ta lúc miền tử xác miền đằng nế rưu nâng rục nhóm ảnh là xong chơi miền và nâu nâng cứ thơ nâu nâng mốc cả đây là anh chế bị chung nâng tầm đón nâng ngày hai miền tàu vì rất xe xe hai miền tầm ràng riêng thằng Australia nhóm quân tầm mơ lưng lẽ nâng ai cũng ta mơ nâng đáy cứ ta miền bàn trường tấu hay quạt bàn dây miền tử xác nâng ai sẵn tố nâng ai hay chỉ đi xe lô không lâm nâng có bàn sẵn tố nâng ai ông phi hôn xài nâng đáy hay tam tầm nâng máu lô không lâm quạt miền tử xác ấy cứ ta chỉ tố đòl hôn xài nâng xâm bảo ná nâng ai hay mình trân tay vào nốt thang Rora Smith nâng cứ thả bàn phơ dịch đồ bài ca mùi màu khang Australia nâng cứ thả xong ai khang Australia nâng nhịp chân quát ai nguồn nâu lương khang sử thị mà nâu nâng thì có vì miệt ca rùm lộp thuần khô đôi chạy nhóm miền bàn thử nghiệp mình chân cứ thả bánh nâng ai có phần tay kì tàu cũng bật mắt bật thêm bật thoi chứ cứ mình ai bộ rốt nhị dây thả miền ngọt miền ruộng miền xây thế ngài tàu bạc khô sna nấu tam đòn lâu cả lại đại cả thay những tiệt đại mà thấy bộ rốt nâng ruồi có phần tay chỗ chỉ giang mấy cái đói cứ thả quăng tại đằng này chỉ pro này thang Rora Smith quật bàn bạc cả ấy cứ thả sông ơi mà phải bay từ la nên từ lọt từ vĩnh hay lộ không đứng của bàn bạc cả đấy hay nấu hàng Australia nên có cái bàn bị chặt bị chiên hay đấy nên ngày thì mình thời gian mấy ơi mà phải bay từ la nên từ lọt từ vĩnh đang bay chết một nào đòi từ đây những việc thì thố hay những tỏ lên lộ cầm thì khá hay những mà rồi play mẹ những để miễn chết thôi nên ngày chẳng ấy bàn nhầm xong chùm riêng đó là lúc xong lên tí nó xong người ta chui phong cùng ai thôi đạch đời lại chị kia nhầm khơi nhập bà càng chẳng đai của bọn tay xong chui đó
cái nạp bạc nâng phóng, nhóm có chui vì cao tàu đáy, người ta mình mên chết mà chết cái đói của nhóm chui đáy. Nâng ngài tam là tập hiệp để nhóm ai tàu ban, rồi phần tay lộ xong đến trí, cái thả miền bị chế phây, trả ơn tiền kê, hay ban sọp phơ nâu khnông, chế phật thiên phóng, chế ấy phóng, này hãy xong chui của mọi khởi đa tàu bay chế nè, nè tàu ấy nâu, cái thả xong người ta chui. บัดจำบัดทัตยาจิปทอมส้มกระทไฟของกรมประเทศานุเทระนส้มจำเรียบสู่บอมโอนขมายในขนมประเทศนังกราประเทศจิติกรุปนังจิติเมตรัยทายนิชชมประกาศนาจำบัดมีกิจยุบานจุบโลกปฏิจจาสัมสีดารุนโลกสักไงรู้ในไอประเทศบารังหายก่อจีอัตติตะเลขาธิการตัวจำนวนสำหรับระดมเสียนุไอระดมเซิงซานไอหนึ่งสำหรับสายนุกละโหดม็อกกอบานจูมาทุกกาจูมีนังลูกสนาประมกลุ่นนอลมาขนมชนะมวยปอนตรำบุญร้อยจับสับลูกสักไงมีนจนมีอายุจับสับประมุญชนะลูกจับดำทุกกาตั้งปีชนะมวยปอนตรำบุญร้อยหกสับประมุยดอกช่างมีป้อนประมูลร้อยเจ็ดสับช่างประกาศนาช่างบาทสมมีสมนัวใบจูนโลกปฏิจาสมสิทธารุนสมนัวตีมุ้ยสูธาตาสังเครียมดับปมใบมีนาช่างมีป้อนประมูลร้อยเจ็ดสับคือจิตสังเครียมประเวียนขมายหนึ่งขมายหรือตีมุ้ยขมายหนึ่งยุนเยกงยุนขางเจิงนั่นสมนัวตีมุ้ยสมนัวตีปีจำเรียบสู่โลกธาตุกาต่ำเละสมัยฉันุนเชิดผ่าหาหรือกิจกาต่ำเละโดยสอบปักทำลุงทีปีให้ทีใบตั้งปีชั่งมือปอมผมรอยเจ็ดสับแบบผมใบนะเจ็ดสับเราหอบเราสับไงเนี่ยกี่ปอนด์แบบผมใบนั่นคือเชี่ยสังคือเชี่ยสังครีมเราเวียงขมายหนึ่งขมายคือเชี่ยเรื่องนโยบายและต่ำนู้นเราเวียงขมายหนึ่งขมายหรือกมุ้ยขมายหนึ่งยุนยุนหันลอยมาโดยใช้แบบกิจตั้งปีชั่งมือรับผมใบมีนาช่างมีความผมรวยจัดซับมรหกนอไทยนี่ยืนไงที่ดับไงดับบุ้นมาใครมีนาช่างปีปอนดับผมใบนั้นเกิดเตอร์วิจิตรสายสับผมใบช่างมาในความดับบุ้นไทยเกิดสายสับผมใบช่างมาได้ใช้คำสมจุ่มเรียบซัวโลกปฏิจารสัมสิทธารุ่นเดียนจุ่มเรียบซัวเดียนจุ่มเรียบซัวโลกปฏิจารมาเอาคนเอาคนมาខ្ញុំសូមអនុញ្ញាតបាទលោកអាចប្រគេននឹងជម្រាបជូនប្រជាពលរដ្ឋខ្មែរយើងបានណាទៀតដែលកំពុងតែស្ដាប់វិសុខខ្មែរពុកលោកហ្នឹងថាសង្គ្រាមដែលយើងវិចិត្រទៅ48ឆ្នាំទៀតណាតាំងពីថ្ងៃ18មីនាឆ្នាំ1970មកដល់ថ្ងៃនេះថ្ងៃ14ខែមីនាឆ្នាំ2018ហ្នឹងវិចិត្រ48ឆ្នាំខ្វះតែ4ថ្ងៃទៀតទេវិចិត្រមែនតើវិចិត្រភក្តាសតវត្សហើយបាទតើលោកអាចប្រកេនជម្រាបជូនបានណាសំណួរទី1ថាតើជាសង្គ្រាមរវាងខ្មែរនិងខ្មែរគឺថាលោកសេនាប្រមុខលន់នល់និងសម្ដេចរមស៊ីនុឬក៏មួយសង្គ្រាមរវាងខ្មែរយើងជាមួយនឹងយកកងជួនខាងជើងហាឡូយទៀតសំអញ្ជើញទៀតខ្ញុំឈ្មោះសំស៊ីរុនទីដំណើរនៅសុកនៅសុកបារាំងខ្ញុំសូមជូនសេចក្តីគោរពខ្មែរយើងអស់គ្នានៅស្រុកក្នុងស្រុកនៅក្រៅស្រុកសូមជ្រាបលោកខាត់ជាបានសួរខ្ញុំថាតើជាសង្គ្រាមចំពោះខ្មែរឬខ្មែរជាមួយបរទេសបាទអញ្ចឹងណាបាទឥឡូវយើងនិយាយពីសំណាក់ធ្លាក់ហើយបងក៏និយាយមុនសំណាក់ធ្លាក់បន្តិចបាទសម្ដានណានាគេដឹងដែរព្រោះពេលហ្នឹងសម្ដេចលោកទៅមើលខ្លួននៅស្រុកប្រទេសបារាំងទៅពេលនោះមានការ manifestation មកហើយទីនេះបាតកម្មបានទៅវាផ្ទះទៅពួកនៅខាងទូតនៅវៀតណាមខាងស្ដូរមកវៀតកុង
จะเป็นน้องในทัวร์เอาไอ้ตัวเจ็บเมกาชั่วเนื้อดอยซาแต่สินได้ไอ้ลูกนึกบอร์ติเป็นน้องนับไม่ปริยลมันยลสินได้ไอ้ไอ้ลูกเชียบเราให้แต่ไว้บางเพียงเมกามันสู้จังรัฐบาลลูกสนับประมุขลองนอนรัฐบาลเสียนุ่มเนื้ออันนึงเนี่ยหนึ่งเนี่ยตำนานปีเนี้ยไปจุบสุนัขเอาเนื้อสับรังบ้างเงินพระเนี่ยมาจากไม่ฟังรถดังกันซะตำนานไอ้สัตยานีบ้างไอ้น้องยามสมบูรณ์ตำนานเราจะมองรัฐบาลบอกนกนกตอนลุกสนับมุกลงนอนเลยเอาลุกปีเนี้ยนั้นยิ้มยิ้มเตอร์สบรังแล้วไม่ติดจุกสนักแล้วไม่ในประโยชน์ลุกเอาลุกคลิปตามโอ้ไห้แล้วก่อนจะนุ่มจับให้มามองคอยมองเนียนซามองเตะเล็กนั่นมองปีสบรังมองแต่สนักลุกมันจะทุ่งเลยลุกออกสกอร์ทันตรงกันต้องเรื่องลูกไอ้ยำยำสมบูรณ์มาเจียเนี่ยนะหายไปเอมิเซียแล้วลองมาจุบลูกน้ำใบหนึ่งซูน้ำใบหนึ่งจูดถึงน้ำทวายลูกพายลูกเจียเต้ลูกอัดตัวสก๊อตมันต้องจะตัวสก๊อตลูกก็เชียร์กับเจียลูกเชียร์กับเจียจังเต้โลกมันจะสู้สกอร์ให้โลกเกิดเมียนการกริจิจิฮัลบอกติ๊กเตียนหรอติ๊กเตียนโลกติ๊กเตียนเนี่ยการกัดมันการกัดมันสกมายเนี่ยหลังจากนั้นก็กระทรวงบางงานเนาะพวกเราเราต้องเตรียมมันให้ถึงลุ่มเทียนหาให้ถึงลุ่มมันเอาเทียนลูกมันกุมไห้กุมได้กุมไห้ครั้งหนึ่งนะเคยมาจำได้อ๋อลูกในถึงลุ่มมันพวกท่านเอาปีปีนี้เราติดจุกนะสุดได้นะลูกถึงลุ่มมันเอาเทียนเต้นท่านมาจำได้เธอไหมนะไปสุดได้ดูมันตัวสกอร์แล้วดูกุมไห้ทีตามจำยุ่งสมานก็เปลี่ยนนั่งให้ไปจะพาเทียนถึงลุ่มเนื้อแบบเธอเองละเราจะหมดดังเสียพวกจำเลยการแข่งบนบนสมเด็จนะบ้านว่าจะจังสู้ไปเจ็บบ้านจังสู้จะพิสูจน์ถ้าเมียนบอมโอนเยอะตัวเมียนต่างขมายเยอะต่างปีโกนสักสลาอินสักบันตัวตัวป้องตามเลยวิ่งกระเป๋าเขาแล้วจะโปจินตงจำนวนนู้นนะเมียนอย่างไม่ใช่ป้องมันตลับมอติปริญญาจากกัมพูชีไปยังนานนักอย่างกันลูกเปลี่ยนนั้นยังเคยตามเพลย์ปุ่ยตรงนั้นเกิดดับตุ้งเจ็ดได้ปิงตามเพลย์ครับตะตัวสุดได้ลูกยี่โมบิ้งในตรงเปลี่ยนจำตะตัวลูกอ่ะแต่เกิดลูกอันยี่โมบิ้งแล้วแล้วมันตัวเรียกสมองได้ไปยูสโรฟทับหายจะเวียนกาวมันส่วนเฟียร์มันเลยลูกโตเนี่ยจมูกนั่งสุดได้ใช้นักเกอร์รักษาพิบาลเดือดร้อนตลอดประเทศจะไอ้ประเทศจะเรียกจุนบ้านนะฮะไอ้บ้านฝรั่งมันยิ่งตลบมองปรินาจากกัมพูชีเป็นฮะไอ้ที่นะให้บุญให้ไอ้บ้านเชียร์ฝรั่งมันอย่างการรู้ว่ามีเรื่องไอ้บ้านฝรั่งมีตรงขยันแบบนั้นสี่ลูกตาจมจุนเลยนะตาจมจุนเลยจะลอยซาพวกใดปฏิกรรมนั้นมันไวเสียไว้อำนาจยวนไว้นึงไอ้เงินกาเงินกาในทางย่อวันขนมเพี้ยไอ้ฉันก็แพงด้วยลูกพี่ยาวแล้วบางสิ่งเลยท่าปองนั่นก็กรมโตก็ท่าเลยกรมโตกองยวนคางจึงจำนวนที่นั่นการนั้นลูกคางจึงลูกเลี้ยงแต่ช้าหน่อย
hai chấm nón nó rất là xê dị công dương hàng châu chú ấy là bậc thiên kia nó quỳnh tàn thoát cuối hay tàn bù kiên pì mà đặc biệt nhớ chơi niệm chính binh đấy chưa mệt mình đi học ra rất thấy cái xuống ca bỏ tì mà thấy cái xuống ca bỏ tì như này khang răng là xê nè tầm lo chiếc Việt Nam khang thứ bốn thì nữa đó xong là Việt Nam khang xong xong đức thế lục bậc thi cha ai bằng hai anh ta ai bậc kiên chuẩn bị bàn thá chi sừng kia bậc bọc khmer là viên khmer lục sơn nạp một lần nó lưu chủ mũi thì viên lục sơn nạp một lần nó chủ mũi nắng nên diện công dương khang chướng đi chăm su tha tá sừng kia này nè tầm lẽ đập phẩm bay mina chăm một con rơi chặt sấp chứ nữa đập phẩm bay mina chăm vợ chặt sấp thắng cứ chi sừng kia rồi viên khmer lục sơn nạp một lần nó xa thiên là khám ái nâng xâm lạch thần ông xì nụ ứ mùi lục xà nạp bộ lần nó chứ mùi nâng diệt cống vương khẳng trường đi chứ thà bèn tên nó mùi khai niềm vốn khẳng trường nó đánh thua ai diễn bài bạc nghe nó mùi vốn khẳng trường nó thiên tiên thì bảo nó châu nhớ đây những nơi chung nơi trong xe nó đây rồi đây xây nơi trong xe hay phụng đen chứ phụng đen em tin lần này bác trong đơn đấy là khai trăm phong rồi học sắp làm pi nâng trăm nơi ấy nè nơi khá được sử dụng rồi học sắp làm mũi trăm khá được thoa diếm học sắp làm pi nâng hay khuôn trăm to lắm đó là phật chi trả mà nâng khá được sử dụng học sắp làm pi nâng trăm chia ba to là dịa công này tốt là độc tờ dịa công nên nâng khai ba lạc khai nâng cứ tục cơ thể nó đang khép tầm đó nó cơ thể diện bất thiên là cơ thể bị chui khép đó nó khép xoay đi nó cả hàng bộ kia nó cứ gió diệt cộng lắm mà nơi không tia có tầm nào tia có bướng bay cái nó mà chăm chăm cho ba không chăm to làm được mà chăm sẽ sợ gì luôn nên học sắp làm pi mà diệt pin ở thứ hai mà bệnh gì mình tính cái pin ở thứ hai mà thấy chẳng hạn hạt đơn lấy ban chỉ lúc sena pop lên nó tầm lẹ lại xin luôn nè rừng anh đừng dừng thôi hãy đập xăm một phần phần bốn rồi đập phần bốn mới xa chặt sập đá tầm lẹp mà phím khi mà khơi nữa bằng phôi như bằng khơi nữa việc công nó kịp ăn xin nè nó khép xin việc đó xu nè xin việc đó cái đời này phùm trang vẫn sụ thôi bạn cái đừng thôi hãy phải ráng có đừng để nè thời ca này không áp hệ ăn cò nó có đừng để sức tài duyên mà một vị hàng trường hay mình chênh với mai chứ không hãy cái ăn xì nướng đã chế bay ở cầm đất ở bay cả đất ở tiệt nên gì chứ mắt mà nè nhưng bay ở cả đất ở đã ăn xì xong lại xin luôn mà tao lúc đi cha biết bị chạy thêm tiếp thế nè để tao chạy bên này cười lên để tao khẽ hơi rồi tao cứ khẽ hơi đến cái thằng nè rồi cái kia hay nâng hay nó xin á bạn chỉ nôm thầm lẽ luôn đó mà để chỉ nhắc ra ngay tầm bay tập này là đấy chất sấp này chất sấp cho nên chất toàn bộ chất sấp mà làm thầm lẽ lúc này xa chào lúc than ô trai giống mà có bật có bật thì tí than luôn đấy là do trọc sử bạc bỏ rõ nâng tình tình ổn đòi thư thọt rút thọt ấy thọt cầm thọt ấy hào kì xì bắt hồ hai ổn rồi nhớ ổn thì bỏ tí bây lúc mà lùm lúc lư rõ thật mấn đình mấn tàn đình rồi sử bia kì vậy nó ba này tại sao lúc này thua chiếm lại hạ thật mà này giống á ba thì muốn rưỡng có lúc chẳng rưỡng là bỏ lùi ba bỏ lùi cái thang nên là cái chương vẹn á từ đó nắng
คือถ้าบางการถือบางการถือกันให้ทมทมเลยปอกไส้เลยหรอบางแต่ที่แถมคือถ้าสมรัฐสภาเปลี่ยนบางรัฐสภาให้นางเสนาบางถึงแหละลงหมอกเย็นถึงแหละจบปีประมุขรัฐจะยังไงเราผมไปเมล่าทำความบุญอะไรเสร็จแล้วจะไปมองไปมองมวยไทยกันบ้าបាទជម្រាបសួរអស់លោកអ្នកនាងអ្នកស្ដាប់វិទ្យុខ្មែរពិភពលោកជាទីគោរពប្រមាណក្នុងនាទីសិភៅខ្មែរដែលខ្ញុំលើកយកសិភៅរឿងគុកគ្មានអាគារផ្អែកលើជីវិតពិតរបស់លោកគីមេកួយមកអានជូនលោកអ្នកនាងស្ដាប់នោះកាលពីម្សិលមិញខ្ញុំអានដល់ត្រង់នេះបាទបើនិយាយឲ្យងាយយល់ប្រិយតេស្នំនៅចន្លោះកណ្ដាលគឺខាងកើតមានស្រុកកោះក្រឡខាងជើងមានភូមិកង្ហតអន្លង់មាននិងឆករកាខាងលិចមានភូមិចំឡងគួយនិងស្ទឹងសង្កែហើយខាងត្បូងមានស្ទឹងតូចខាងទិសនិរតីមានភូមិឆៃវិលភូមិចំការស្ទឹងក្រញូងនិងស្រុកសំឡូតនៅទូទៅសភាពដីនៅតាមវាលរបស់ជាដីលបាយខ្សាច់ហើយដីព្រៃស្រោងជាដីកណ្ដេងមានពណ៌ខ្មៅជាដីដែលមានជីជាតិល្អណាស់នៅតាមដងអូរមានដើមឈើទាលធំធំហើយខ្ពស់សន្លឹមឯក្នុងព្រៃធំមានឈើសពមុខហើយច្រើនជាឈើដែលមានតម្លៃទៀតផងដូចជាបេងនិងនួនក្រញូងឡាបាទហើយតទៅនេះគឺជីវៈបន្តនៅខែមេសាឆ្នាំ1977ពេលព្រឹកមួយប្រមាណជាម៉ោង10យើងបានឮកំភ្លើងបាញ់តគ្នាយ៉ាងសាហាវមានស្នូកំភ្លើង79និងកំភ្លើងតូចចម្រោះគ្នានៅទិសខាងជើងនៃការដ្ឋានតាក់ធ្នំប្រហែល2ម៉ោងក្រោយមកយើងបានឃើញពួកយោធាខ្មែរក្រហមសែងខ្មោចគ្នាវាយកទៅជំរុំយោធារបស់ពួកវាដែលនៅខាងត្បូងការដ្ឋានតាក់ធ្នំប្រហែលជាង1គីឡូម៉ែត្រប៉ុណ្ណោះមកដល់ការដ្ឋានតាក់ធ្នំពួកយោធាទាំងនោះបានឈប់សម្រាកបន្តិចរួចពួកវាបានចូលទៅជួបនឹងតាញៀនដើម្បីសុំជំនួយកម្លាំងឲ្យសែងខ្មោចគ្នាវាយកទៅកន្លែងយោធាកាប់ជួនពេលនោះសុធន់ក៏នៅទីនោះដែរតាញៀនក៏ហៅសុធន់មើលគុនធន់រួមគ្នាយើង3នាក់ទៀតមកជួយសែងខ្មោចមិត្តយើងជាមិនទាន់ឆាប់ឡើងឆាប់ឡើងបាទពុកខ្ញុំទៅឥឡូវនេះភ្លាមពេលនោះពួកយើងជាពលករបានសែងខ្មោចពួកបិសាចនេះដោយចិត្តក្តៅក្រហាយបំផុតតែមិនអាចប្រកែកបានពួកពលករ3នាក់ដែលសុធន់បានហៅមកជួយសែងនោះគេមិនបាននិយាយអ្វីមួយម៉ាត់សោះមើលទៅដូចជាស្ងាត់ពេកសុធន់នឹកឃើញថាគួរតែលើកជាសំណួរខ្លះសួរដល់ពួកយោធាទាំងនេះឲ្យវានិយាយប្រាប់យើងដើម្បីឲ្យយើងដឹងហេតុការខ្លះផងនិងកុំឲ្យស្ងាត់ខ្លាំងពេកផងមិត្តប្អូនមានហេតុការអ្វីកើតឡើងឬបានជាមិត្តយើងស្រាប់យ៉ាងនេះអូមិត្តបងដឹងទេនេះជាស្នាដៃរបស់ខ្មាំងជាតិយើងវាបាននាំគ្នាលួចរត់ចេញពីខាងតំបន់4ដើម្បីឆ្លងទៅប្រទេសថៃពួកវាជាខ្មែរក្បត់ជាតិនៅទល់ដែនខ្មែរថៃពួកវាបានចូលទៅដល់តំបន់4ដើម្បីមកនាំគ្នាវាញាតិមិត្តវាទៅប្រទេសថៃពួកយើងបានតាមដានពួកវាប្រមាណថ្ងៃរួចមកហើយមួយទៀតខ្សែរយៈរបស់ពួកយើងដែលបានបង្កប់នៅតាមកងនានាបានឲ្យដឹងថាពួកអ្នករត់ទាំងនោះបានរត់ចេញពីភូមិរាំងក្រោលឃុំរាំងកសីនៅតំបន់4មានស្រីមានប្រុសព្រមទាំងកូនក្មេងនិងមានកូនងាលទៀតផងពួកវាទាំងនេះបានឆ្លងផុតពីភូមិឡងមាននិងភ្នំឆករកាហើយពួកវាបានឆ្លងកាត់វាលហើយសំដៅចូលព្រៃស្រោងខាងជើងជួរភ្នំកំពោពាក់ព្រាត់រួចពួកវាបាននាំគ្នាដាំបាយពួកយើងបានដាក់គ្នាស្កាត់ខាងលិចរួចពួកយើងបាញ់បង្អើលពីខាងកើត
ปูเวไพรถโจช่ำจรอแต่ยังด่าคณีช่ำจะสายหนุ่มไม่ได้ปูยังด่าปูเวดูจะเงินจะงานติ้งไปหน่อยอย่างที่ช่องบังดารีมันเนี่ยดับปูโกนโต้ดูบ้าจึงหายเคยโกนโต้จะบอกเวียตะโรคเบาดังไม่เวียช่องก็บังอยากโกนโต้หนุ่มเจ้าจะมวยไม่เวเตอร์เป็นดาวสุทนบรรลือสมัยดับเปรย์ใส่ระบบอายุเทียนหัวกัดสวัสดิ์จัดนะตรงกัดจกนายปนไปให้กัดนึกต้องจะถ่าตาเอตโปโลเวโน่ดัดเฟอร์เอาปูเวียแบ่งใจขมายโดยเคลียไอเตจิขมังนึกสตรอย่างนี้ตาปูเวียจิมนุหรือจิเบสัยบัญชีดักจัดเลิกได้บัญชีสตรีขมายดาวปูกลมใช่พร้อมจากดักจัดบัญกลมโต้นักเรียนกำปองตะเวียตะรกเบาดอมมาได้อย่างนี้เป็นผู้ยึดเทียบอันใหญ่สะท้อนเลยสมนัวมาสู่ปูเวียแทนติดดับใบถ้วยกมอ้อยปาริยากาสกัดจรงงมเปกตาเม็ดอุ่นบางเคยปูเวียเมียนคณีประมาณเนี่ยได้หายปูเวียเมียนกำเพลิงประมาณดำนิดน้องตามการสมานบอกย้ำชมถาปูเวียเมียนคณีประหารเจียงดับเนี่ยปนน้องหายปูเวียเมียนกำเพลิงประหารใบบุญดำปนนึงแต่ขังยืนสไลน์นะแต่เมียนกับเพื่อนพลัดไอ้ปูเวียมันขึ้นในยืนตรวจสอบมิดมันเนี่ยนี่ไอ้ปูเวียประหารใบเนี่ยบันรอดด้วยแต่ปูมิดยืนบันดังตามประกันให้ให้ยืนสังคมท่าปูเวียมันอายรถรุ่ยปีกันดับได้หรือบอกปูมิดอย่างไรสุดท้ายบันดังท่าเมียนบองปูนขมายืนดาตัวตัวเราอำเภอโรงครัวนี่หายบันรอดรุ่ยคราก็จีการมุ้ยออกได้เพราะเนี่ยดันเอาเมียนชีวิตรอเนื้ออายปรับดอลเหยียดมิดดันเอาขนมพุ่มหรือเอาตัวแดงขมายไทยไอ้เจ้ปร้องเปรียดนกเปิลดลุยรถเจงมาลองมาลองพองกระไรพี่ปู่ยืงบานช่วยสายขมายตัวดอกกันไหลโยธีหายปู่เวียขมิ้นในเย่ปีอคุณดอกปู่ยืงมวยมัดตัวตาซอกยืงสไตล์กำลังรัวยืงแต่คำสายขมายเบสายดาวสำลับจีดรัวครุ่นสะท้อนตรลับมาวิ่งแต่งดาวเจ็ดเลี้ยจมูกหนึ่งสิกระไดคลาดจัดนึกอันนัดดอนมาได้หนึ่งโกนโต้ดัดเราปูเบสายบังสำรับเจ้าเนากันดาวไปหนุ่มมันต่อปีพฤติการเราขังเชิงพนมกมโปแปะปรัดบานใบไงแต่เงียบบานนำรถเตะปรำล้างเต้าจุ่มกาสตึงดำใบโรปุ้ยดำลงโก้หมอดำบันไทม์อ้อยบานปิ้งในจุ่มกาดำเดงเป็นนู่นแต่เงียบบานโยกสดทวนอ้อยเต้าจมูกกระติดสะท้อนบรรยบจำเบียงสำหรับมนุษย์ประมุ่ยเนี้ยขนมระยะเปลพรำไงตอนดอยพุ่มยมกาสตึงตัวยืงมาตัดเด็กนกพเจคลาระวาตางเงียนคือตามมาเนี้ยดับบานจูนตัวยืงโจตกับดำดำบองนกโดนตรักกาปีไข่มุนพุ่มยมกาสตึงทัดนกจับหนึ่งพุ่มชายวิลหายพุ่มตั้งปีนี้สัตตายนกตามบรรดาดองสตึงสังกายโดยขี้นี้ไอประเจี๊ยจนดังนกตีนุเจียประเจจนดรอจวบหนึ่งธรรมเจียปิดๆโปรกาลนาไอจำกาแต่ถนุมแต่เยียนบานในเยปรับยืงปีประวัติหนึ่งชีวภาพรอนเอวระบอประเจจนดรอนเอวเลยตึกใดในภูมิตั้งปีนี้คลาคลาได้ปีดาวเมาประเจจนเอามาดมนี่คือเจียประเจจนดรอนเอวได้สัญญาปีสังคมมนุษย์ได้ปุ่มเมียนกาแจ้ดังหนึ่งกาลุดลักนองพนายบัปปะท้อหนึ่งอริยะทว่าประเจจนตั้งนี่มันได้สกัลรถยนต์หนึ่งเพลิงอากิสนี้อย่างนานุพองตาเงียนเยียถาปีจุมนันมุนปวดเจนบานมาดอลที่นี่หายโรคติงมันปีเนสโรคเจนบานสมติงมันเจนบานสัวถามันโกกมวยไทยปนมานเนสโรคถามวยไทยดับเซนเจนสัวเทียถาจ่อโกนมันมวยไทยปนมานเกถาดับเซนโดยเขี่ยมลาหายเจนบานไดเวรเรยโยแต่อธมทมแต่เงียนในเยติธาเกิดบันสกลในสลบตรงนี้ตั้งปีสมัยสมัยเอามาเมล่กระทับจอลางยึกยับเติบเกิดจองเจคลาหนึ่งปุ่นเนี่ยนาตินิเตอร์เกิดยอธาเนี่ยสลบนาตินี้การนาสกลยังหายคือเหมือนจัดสมาร์ทรองหนึ่งยังนะคือเหมือนแจ๊ปลายกระละหนึ่งยังไล่ดอลเปิลปุ่ยยังบานมักสนาเนื้อกันไล่เนี่ยสลบตรงนี้ยังยอธาเนี่ยสลบเนื้อที่นี่เหมือนจัดตุเลเมนหายเรียดเตะหนึ่งยืงอย่างสมาร์ในปุ่กี้บานสเกลตาเงียนปีมุนเมามลหายตาเงียนจังสมเอาไว้ก็ปุ่กี้รุกโรคโยกมาอายจังอ่ะมาดาวจำเลยตรงนี้
ยังมันดังได้ท่ากาพิจมนันยวนเยมิงดอกกันกับนอดมบันสำโลดขนมชนะมาปันปรมบุญร้อยสายสับประมวยนุคือยวนบันเตะโตนึงประเจียจนนอดมบันสำโลดกรุงยูตาสายบางระลึมสตึงโตชายเวลจำกาสตึงจำลองกุ้ยละเอาจุ้ยปู่เวีย ปู่ยวนเยมิงบานสเกิลนั่งจมลอยสายระหว่างประเจี๊ยนขมายืงนั่นเอาดมบอลสโลกเลยนี้คือเจี๊ยประเจี๊ยนนายโยกการสละลังระอันสมัตรองนี้เจี๊ยถมบะบานเจี๊ยสละลังระอันเนี่ยนาหายคือสกจัดสลับรัวจมวยขี้เนี่ยอัดเคลียนจมวยขี้เนี่ยหายปีแซ่มันใจกบัดหนึ่งขี้เนี่ยติดการเดือดปู่ยวนเยมิง บานสเกิลสปาปีจัตตาสหรือว่าประเจี๊ยนขมายืงดังนั้นมาดมหนุ่มหายเตอร์ปูเวียดาเตะตรงโรคเมกชอลตามภูมิในมวยในมวยเอาจุ้ยปูเวียโครงการบังการจลนาอิสระประชังจมวยบรังเซดับใบเตรียมเตี้ยโยไอเกเรตบีบรังมาวิ่งมาหายเนี่ยสกยืงดังนั้นมาดมหนุ่มเป็นบานยอลปีระเบิดเบากระบายยูนุตี การนับบันลือปีกาต่อสู้ดับใบประเทศจีดมันเนี่ยมันเนี่ยท้ายแต่เมียนเจ็ดปุ๊กเงินโจรจังจุ้ยดอกเจี๊ยดชนิดให้นิฮายเติบกากรอตบอิสระดอกยุนเยมิงเอาดับบันสำโลดนี้บ้านโจกเจย์ดอกตระจ้าตระจองนะตีบัมพอดยุนเยมิงบ้านบังการมูลฐานตัวเอาพนมเวียจับบ้านอย่างม้อมแทนเตียนเจรณาอิสระดอกยุนบ้านบังการลาวเอาเปลือกนู้ มันรีดดอดาอย่างครั้งเราไปนิรเดย์หนึ่งทางตะบงตีกรองบัดดมบองปีแซ่เราตามดองซึ่งสังกายจับปีสมโลดรอโฮนมาดอสรกบันนนครั้งชนะมาปั้นประมวลโดยสายสะประมวยนุติดยุนเยมิงบานบังกอบกระมินดับใบรุมลุ่มรถเพลิงปีแซ่ในเมียนระเบือนเลื่อนเจียงรถเพลิงดอดอ้อทำไมหาตามบารังท้าโอตัวไร เปรดเพลิงนู่รุ่มเมียนจนเจียนบารังคลาหนึ่งประเจียจนขมายเพจร้านบานสลับยางอนอยอธรรมเนตรังมาดมภูมิโกโปนจิตพนมทิปใดเหมือนตรำตาเมียนมนุษย์สลับปนเต้ที่เฮียนบารังบานจับเนี่ยสกคลาเนามาดมภูมิโกโปนุยกตระดากุกอ๋อมวยชีวิตแทนเตียนแต่กาเป็ดกลายเปิลรุมลุ่มรถเพลิงหายปุอิสระยุนหนึ่งขมายโจดายยุน บันดอกลวนทอยช่ายพิพลรถเพลิงอ้อตาหายจะป้อนโยบายระบอบยุนดับบันเป็นโจลกองทัพระบอบเวียมาครองตึกใดกัมพูชีนี้หายมาเป็นเจ้าเป็นโจลออยขมายเยื่อรวมได้หนึ่งเวียดับใบบังการเจจลนาอิสระนี้เจียกุมเด็ดยุนดับเมียนบํานองจังเล็ดระบะโยประเทศกัมพูชีนับเป็นดับรังดอกทัพทอยปีอินโดจีนแต่ปีดับบันสำลด ยวนข้างเชิงบานเป็นจูนในไอเกเตหรือบาเวียมาบังการจลนาอิสระนี้ในมูลฐานข้างไอซานบูเปียคือแนวค้างกับปองจามไกรจุบหนึ่งเมมวนในมูลฐานนี้มินเมียนประเจี๊ยนขมายโจรวมเต้คือเมียนซัดแต่สายยุนดามาโรซีช่วยเจียกรรมกรในจงการก่อสู้หรือบอมรังมันต่อไปมูลฐานข้างเลยนี้ ยุนบานบังการจลนาอิสระนอไปแตะสั้นเนื่องนิรเดย์คือนอกนงคายกับปอสปื้อกอกกงตะกายวนึงกับโปดนายกยุนมาเนี่ยดำเนินกับนายนอประเทศขมายให้ครอบบันบูฮรีนเจทอาจเราเจรียคืออาจารย์ออนมิ้นเอาล้านช่วยจะไม่ดังนั้นจลนาอิสระนี่นำไม่เบาประเจี๊ยนขมายเอาเมียนประสิทธิเพียบครั้งติดยุนบานโดยชมหาจารย์ออนมิ้นนี่เจี๊ยเซิงงกมิง ถ้าเจ็บโอนระบอบเนี่ยสนายหาเจี๊ยดซึ่งอกถังไอ้โลกซึ่งอกถังบันเป็นเจ้าท่านี่คือเจี๊ยดใบยูนเต้บางวงกระจอบางโลกเนี่ยอ่านจังดังปีไปยาฮายูนขังเชิงโจมาบังการจลนาอิสระนเลยถึงได้กัมพูชาเยื้องสมอันไอกระซากัมพูชาขนงมหาพิวระบอบเนี่ยนิปอนเจี๊ยดฮองซาจับปีตุ่มปัวจัดซับประมวยเต้าเบ็ดวงกระจอ ดาวิอัสไรการรับอ่านระบอบคลาตะเงียนปู่ยืงต้องออกเนี่ยเมียนกากเกาะดาวนะเพราะปู่เกนเอาตีนุบานช่วยจูนยืงตะกรุบตีกันไหลนำไปกับดามดำลงโกโยมาเถื่อปุ้ยมันต่อเป็นรัสเซียปู่เกจูนสะทวนเตาจมการร่วมในสหกรณ์ระบอบเกนุสะทวนบานกระเลยในตะกบายกลุ่มโปดไปมุ่ยกัดบานเคิงกลุ่มโรงช่างมนุษย์ปีเนี่ยนจิตเนี่ยเจ้าให้เถื่อออยกัด รุมจูลขนองอารัมได้เหมือนอาจเพื่อไอ้กัดเนื้อสกัดเสียบบานปิดโอนแต่จังเนี่ยน่าหนาตินี่หายในเมล็ดบานเจเนี่ยภูมิเยิ้งเหมือนนำเคลียกับไอ้บานสรูดบัวพ้อง
มิดบองมิดบานดังเรื่องตีรึปัวยืงจองกลับได้แต่องค์กาเป็นออยกลับเพราะองค์กาจองตุกขมายตรงนี้บางฮายเดาเนี่ยกล่าวทีดขมายตรงนี้เราปัวอยู่เทียยืงบังสลับตั้งแต่บีชนำตรงแรกเฮ้ยมิดเมียนเมียนแต่ขมายปีปนังเต้คือเมียนจานทีดเราตรงนี้ปีเราตรงนอกใบเราขังนอกทีดบุญพรำ แนะนำเพล้วโดยได้จังอ๋อบางไฮสุดทนตาเนี่ยนาตึ้งดาเตลโยเทียบังนุกโอนคือประเจี๊ยจนทำไมประเจี๊ยจนกล่าวดับปรุงปีเมษาดาลุยรถเจงปีคายตัวซัดดับใบช้องตัวสกซิมพวกเกย์รถมาดาวตีนี้ก่อนเอาวิลวอลปูนครองเปรย์มาดมนี่ไอ้ดาเปยุบก่อนนำเขี้ยโจมมาโรลุยกว่าดำหลงปูยืนโฮบได้ทราบเมียนมนุษย์ลุยรถมาปีกล่าวแบบนี้หาย แต่ปู่อยู่ที่มันเอาเยอะกับขมายจังนู้คือเกตุกโรเมียนดอนเนี่ยกราวีมาตุกขมายเจ้าแบบนี้ประเจี๊ยจนเยอะมันคลายแต่หรือไอ้ดำบงโดยเจียนเยอะได้บ่แต่อยู่เต้ยังซ้อมมันเตะมาดองก็ปลายโดยเจียธรรมดาตัวเองมันเอาจำนวนจังนี้สะท้อนโยธาเมียนบอมโอนรวมเจียนเยอะจีจานบานซ้อมสำนางประทอยลุยรถเจงปีระบอบเปิดโปดแต่เพื่อเต็งนะ ดำเนินสำนักไอรถรุ่ยตะดอประเทศไทยกระตาทมทมได้เจ้าอุปสรรคคือตีมุยเมาปีเยิ้งมันเมียนเบียงกรุบกร่อนสำหรับโฮปของการรถลุ่นขนมจมไงเคล้ารับร้อยกิโลเมตรตีปีเยิ้งมันสเกลผู้มีซาชบาลล่ะนักรบพนมนี่มันไปทมทมกลายคละไปเชื้อกระเป็ดหนึ่งเราเมื่อเป็นลือประหัตซึ่งตายมันจองเขื่อนท้องมาหาย บางเยื่อบานเทเลโจดอลสถานอภิเษกแบบนี้คือเพื่อเอาเยื่อเงี้ยวงเวงขลังนะตีใบปูเวียบานเรียบรรดาโยเทียกรุบชะลอเหาะหนึ่งตามบรรดาพรมแดนขมายไทยจำสกัดบังสำหรับเยื่อการบรรจุปัญหาบีบาบีบาของการลุยรถเจงปีระบอบปลดปลดแบบนี้หายสะท้อนบานบังคับจัดอากาศปองลุยรถนิสันปัจจัยจัดมือติดกัดเนื้อแต่เมียนสังคมทัดไงหน้ามุ้ย มาดอลดำนาการจงกลายบอกอ๋อคือเมียนเพลาเจริญเตนุกวัดหนึ่งเพื่อดูเจเนตังลายดับบานซาลบองรุ่ยมหาอินุได้เกิดโยธาการลุยรถนี่เพลารัวเมียนประหารแต่ใบเพียรวยเดดัลอาชลองพอดปีสกเรสลับแต่ต้นใบสลับโดยประการนามุ้ยก็ได้คือเวียประซาเจียงเดชจำอ้อยปูเวียหมอกจองสลับเซ หายตัวปูเวียบรรดาโยตัวเวียนั่งตัวบงจอบโดยสัตว์เดรัจฉานได้มันต้องปีบานดำโปดนั่นเลยได้จำกาเอามัดโอแต่สนมเมาส์แต่เงียนมันเราปูเซลจำกาหมอกดำตามจนลอรงโปรตีนโปดระบานดำหรือหายมันรัตพอลกูจิตีเป็นจันนะกราบิบานไอปูเปลกอโฮคลักคลักแต่เงียนมันเป็นเจี๋ยไอปูรเตยเยอะดักโปดจังนุก จ้องมาประกวลไอ้สายตะกั้ยในสหกรณ์กลายเป็นกับดำปวดเจงเสร้าระบันดำในจันทร์ลอรงโปนุก็มาใบกลุ่มทมถมหลังคิวสงัดปิ้งจุ่มกาแต่ไม่ดองใบเคยเสร้าใบกลุ่มออริชไงแต่เงี้ยเหมือนยิ้มบัดมัดมันจิตกัดบันลันมัดในเย่จมูกสะท้อนหายหนึ่งเม็ดติดดาวจัดอารมณ์เพิ่มไกลเลยคุณทนตอนนี้จุ่มกา เกษตรมยืงเลงตึงสหกรณ์ได้คือยืงดำสระบ้านโดยเฉพาะยืงไอ้บอสไลค์ครุ่นยืงบานสามกรณีปุ๊กน้องเอาขี้ยืงดำสระในจุ่มกาดำเบียดบ้านพอลเมายืงนั่งคว้าใบโฮบดิยืงนั่งสมบูรณ์สบายเฮ้ยคุณบ้านบ้านเส้นทางสหกรณ์บ้านโยสรอบตามกลุ่มเน็ตปุ๊กนี้ฉันก็มีสิ่งใดใจอ่อนนะแต่ฉันโยธาทางสหกรณ์กี่มินโตรมเอายืงเฟอร์ไว้ตามแต่เจ็ดยืงเต้เมื่อเก่า ไอ้ดิจำปุ๊กนี่เยสนาหนึ่งคณะสหกรณ์มือเมื่อตามตุ้มเน็ตปุ๊กปุ๊กจังเถื่อไอ้คณะสหกรณ์เคยท่ายืนต้องออกเนี่ยได้มาเอาที่นี่คือยืนคำปรังไพรเวสมรกอบานพอลต่างเชื่อพ้องพอลต่างนำเจดต่างลงโก้สบายละพิเศษยืนคือบานเสาสำหรับกดควงการทางคุณเองน้อยเหมือนจำบัดพึ่งสหกรณ์เดียด แต่เมียนมุกสิงานามุ้ยนกนองสหกรณ์เยอะนี่ทุบานโดยผู้เยอะดิฉันกันเท้ากับเนตรบาบองยินพอนสุดท้ายเองก็บารมีไอ้
Dương thuộc cả tập ngày này, cứ dương không viết xâm rộp khuyên bằng ông đại thế nè. Vì muốn dương đâm đầm nắm sắp bẹp dàng, hãy bàn dốt thuốc phơi tầng lai tôi bật cô lại xa tập kịch khung tầng ơ. Ở đâu nì, dương đâm sâu chùm cả, hãy dương bàn phơi đo xâm bám tiết. Hãy tập vây xâm bạch dương đất sâu cho tôi giả có, hãy tập đất ẩn cơ bị khung một viên thuế. Nếu chỉ cả chùm này tiêu thuộc cả đất trình chún, tôi mau ếp phải giao. Mịt tít nì dế tờ rốt sụt thuần. Bác nhóm dô thà cùng nít ở rô bọc phúc nâng bọn tít bích chìa xăm hát xăm phòng ná. Bác xin giả hạ có anh nhát ở dường phát đạch ở rô bọc hốp chốc bì giả hạ có bà nốt. Cứ trên liếp rô bọc xăm mò rô phùm dường hai. Lát tập hòa dường nâng bạn đằng nô bêu đà phúc lâu dô xăm nà ní đâu cả nạ giả hạ có mình khàn. Sụt thuần nì dế. Ở tập kháng và nạ giả hạ có bạc đầy ở bùa dưỡng đó xài cả hộp chốc này là khuẩn ấy. Dưỡng nâng không đàm sâu ở bàn tràn. Dưỡng nâng hộp bài rớt ngày hay dưỡng nâng lên hộp bò bò tiền hơi. Mít tít nì dì. Phúc là nước khơi đôi ả tít thì chẳng đây. Phúc sắp bò bò ra. Dưỡng không thơ sân và sắp. Là bàn phò lái kê mình ao dưỡng hộp trái tít. Tại mình ấy đi. Chẳng phúc. Nâng xóm xa đó cả nạ giả hạ có mưa dần. Ở lưu nền niên mình đã đáp chứa tí cực rộp án trong xóm xe ẩm nán giữa phâu rường cục miền ạ kia là rùa lộ kì mẹ cối tạm bản thân. Ngày cơ áo trong nâng lơ dâu mọc án chú xa bình to tiên bạc. Ngập ngày ní xóm ọ cún nứng chung rượp lìa.